އަދި ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ރާއްޖެ މިއަދުގަ އަޅުގަނޑުމެން ހާއްސަކޮށްލާ މި ގެންދަނީ ރިޔާސީ ކެންޑިޑޭޓުންގެ ތެރެއިން ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ސިޔާސަތަށް ނޫނީ އެމަނިކުފާނު ކަންކަމާ ދޭތެރޭ ދެކެވަޑައިގަންނަވާ ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. އަނެއްކާވެސް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެން މި ބްރޭކަށް ދިޔުމުގެ ކުރިން ހަމަ ފާހަގަކުރައްވައިފި ކުރީގެ އިންތިޚާބުތައް، ހާއްސަކޮށް ބާތިލްކުރި އިންތިޚާބުތަކާއި ނަތީޖާތަކާ އަދި އޭގެން މި ދޭހަވާ ކަންތައްތައް. ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމަކީ، މި ޕީޕީއެމުން ބޭނުމެއް ނުވޭ ރިޔާސީ ނޫނީ އިންތިޚާބެއް ބާއްވާކަށް، އިންތިޚާބު ލަސްކުރަންށޭ ބޭނުންވަނީ. ބައެއް ބޭފުޅުން ތުހުމަތު އެބަ ކުރައްވާ. އެއީ ހާއްސަކޮށް އެމްޑީޕީގެ ބޭފުޅުން ވިދާޅުވަނީ އެއީ، އެ ބޭފުޅުންނަށް ނޫނީ ޕީޕީއެމަށް ގަބޫލު ކުރެއްވެނީއޭ އިންތިޚާބަކުން އެމްޑީޕީ ބަލި ނުކުރެއްވޭނެ. އެހެންވެގެންނޭ އިންތިޚާބާ ދުރަށްދާން ނޫނީ އިންތިޚާބު ފަސްކުރަން ބޭނުންވަނީ. ތެދެއްތޯ؟ މި ދެން މި ވަރަށް ގިނަ ދިވެހި ރައްޔިތުން ޓީވީ ބައްލަވަން ތިއްބެވި މިއަސް އެކީ އިނގޭތޯ. އަދި ތި ވިދާޅުވާ އެމްޑީޕީގެ ބޭފުޅުންނަށް ޚާއްޞަކޮށް އަމާޒުކޮށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ މިއަދު މި ޙައްޖުގެ މަތިވެރި އަޅުކަން ދިވެހި އެތައް ޙައްޖާޖީންނެއް އަދާކުރެއްވި ދުވަސްއެއްތޯ. މާދަމަކީ އަޅުގަނޑުމެންގެ ޢީދު ދުވަސް. އެހެންވީމަ މި ޢީދުގެ ތަހުނިޔާ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ޚާއްޞަކޮށް ތިހެން ވިދާޅުވާ އެމްޑީޕީގެ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚުތުންނަށް ވެސް ހަމަ ދަންނަވާލަން މި ފުރުޞަތުގެ ބޭނުން ހިފަން އިނގޭތޯ. ދެން އެއަށްފަހު އަޅުގަނޑު ހަމަ ތި ސުވާލުގެ ޖަވާބު އިނގޭތޯ. ނޫން، އިންތިޚާބުން ބަލި ކުރަން އަޅުގަނޑުމެން ކުރިމަތިލާގެން އުޅެނީ އިނގޭތޯ. އެކަމް އިންތިޚާބުން ބަލި ކުރަން އަޅުގަނޑުމެން ކުރިމަތިލާގެން އުޅޭއިރު، އަޅުގަނޑު ހަމަ ތި ސުވާލުގެ ޖަވާބު އެމްޑީޕީ އޭ މި އަޅުގަނޑުމެންނަށް ތި ސުވާލު ކުރިމަތި ކުރައްވާ ބީދައިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެމްޑީޕީ ކީއްވެގެންތޯއޭ ކެތްތެރިކަން ކުޑަވެގެން މިއުޅެނީ ހާމަކަން ބޮޑު އިންތިޚާބެއް ބޭއްވިޔަ ނުދޭން މިއުޅުނީ ކީއްވެގެންތޯއޭ؟ ހާމަކަން ބޮޑު އިންތިޚާބެއްގަ ދެއްތޯ ރައްޔިތުން އެދޭ ގޮތް އެނގޭނީ. މަކަރު ހަދާފަ އޮންނަ އިންތިޚާބެއްގަ ރައްޔިތުން އެދޭ ގޮތެއް ނޫން. އެކީ ރައްޔިތުން އެދޭ ގޮތެއް ނޫން. މިދިޔަ ފަހަރުގެ ރިޔާސީ އިންތިޚާބު، 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ އެއޮތީ މަޖިލީހުގެ ރެކޯޑްތަކުގަ ފެންނަ، ސާފުކޮށް ފެންނަން އެ އިންތިޚާބު ކަންތައް ދިޔަ ގޮތް. އިލެކްޝަންސް ކޮމިޝަންގެ މިހާރު ކޮމިޝަނަރު އަދި މިހާރު ކޮމިޝަންގަ ތިއްބެވި އެހެން ބޭފުޅުންނާއެކީ ވަޑައި އޮން ރެކޯޑް އަޅުގަނޑު ދެންނެވި ސުވާލަކަށް މިނިވަން މުއައްސަސާ ކޮމިޓީގެ ވިދާޅުވެފަ އޮންނާނެ، އާއެކޭ އޭރު އިލެކްޝަންގަ އެހެރަ ޑޭޓާ ބޭސްއަށް އެކްސެސް ކުރެވޭ ޑޭޓާ ބޭސްއާ ކުޅުމުގެ ފުރުސަތު އޮތޭ ދެ ބޭފުޅަކަށް. އެ ދެ ބޭފުޅުންނަކީ ވެސް އެމްޑީޕީގެ ދެ ބޭފުޅުން، އިސް ދެ ބޭފުޅުން އެ ބޭފުޅުންނަކީ. އެމަ ޑޭޓާ ބޭސްއަށް ބޭނުން ބަދަލެއް ގެނެވޭ. ޑޭޓާ ބޭސްއަށް ބަދަލު ގެނައިމަ މި 2008ގެ އިންތިޚާބު ވާހަކަ މި ދަންނަވަނީ. ޑޭޓާ ބޭސްއަށް ބަދަލު ގެނެވުނީ މި ވާގޮތަކީ އަޅުގަނޑު ވޯޓްލާން އޮންނަ ވޯޓު މި ފޮއްޓާ ހަމަޔަށް އަޅުގަނޑު ދާއިރު ދެގަޑިއިރު ވަންދެން ކިޔޫގަ ހުރެފަ ނަންބަރެއް ލިބި، މި އައިޑެންޓިޓީ ކާޑް ދައްކާލީ މި ބުނަނީ ނޫނެކޭ ޔާމީން ވޯޓްލާން އޮތީ މި ފޮއްޓަކު ނޫނޭ. ދެން އަޅުގަނޑު އަނެއްކާ ނުކުމެ ބަލަންވީ ޔާމީން ވޯޓްލާން އޮތީ ކޮން ފޮއްޓެއްގަތޯ. ބަލާލާއިރު އަޅުގަނޑު ވޯޓްލާން އޮވެދާނެ މި ކާފަތޮޅު ހުރާގެ ފޮއްޓަށް ލާފަ އިނގޭތޯ. މީ ޑޭޓާ ބޭސްއަށް ކުޅުމަށް ފުރުސަތު އޮތީމަ ކުރެވިދާނެ ކަންކަން. އެހެންމަ 2008 ވަނަ އަހަރުގެ އިންތިޚާބަކީ މިގޮތަށް ހިނގާފައި އޮތް އިންތިޚާބެއް އިނގޭތޯ. އެހެންމަ ޑޭޓާ ބޭސްއާ ކުޅުމުގެ ފުރުސަތު އޮތްކަމަށް އޮންނާނެ. މިހާރުގެ ކޮމިޝަނަރު އޭރު އެ ކޮމިޝަނުގެ މެމްބަރެއް، އޭރު އެ ކޮމިޝަނެއް ނޫން. ފުއާދު ތައުފީޤު އޮންނާނެ ރެކޯޑް އާއެކޭ ތި ފުރުސަތު އޮތޭ ވިދާޅުވެފަ އޮންނާނެ. އެހެންމަ އޭރުވެސް އެ ދިޔައީ ވޯޓާ ކުޅެފަ އޮތް އިންތިޚާބެއް އެ ދިޔައީ. އެހެންމަ އަޅުގަނޑު ހަމަ އެމްޑީޕީ ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ ހަމަ މި ފުރިހަމަ އިންތިޚާބެއްގަ އަޅުގަނޑުމެން ވާދަ ކުރާށޭ ބޭނުންވަނީ. ފުރިހަމަ އިންތިޚާބެއްގަ ވާދަ ކުރާއިރު، އިންތިޚާބަށް ކުރިމަތިލާ މީހުންނަކީ ޞައްޙަ މީހުންނަށް އެބަ ވާންޖެހޭ. އެމްޑީޕީން ކީކޭތޯ ވިދާޅުވާނީ؟ 3 އަހަރު ކުދިންނާ މަރުވެފަ ތިބި އެތައް ބަޔަކާ ވޯޓްލާއިރު ކީކޭތޯ ވިދާޅުވާނީ؟ ރާއްޖޭގަ މަރުވެފަ ތިބި މީހުން ދެނެގަތުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. އިލެކްޝަނަށް ވެސް ވަރަށް ފަސޭހަ ކަމެއް. ރާއްޖޭގެ މަރު ރަޖިސްޓްރީ ކުރާ ތަން، މި ވިހާ މީހުން ރަޖިސްޓްރީ ކުރާ ތަނެއް އެބަހުރި. އަޅުގަނޑުމެން ރާއްޖޭގެ ވޯޓު މިލީ ހުރިހާ ސްޓޭޝަނެއްގަ ރިއަލް ޓައިމްގަ ވޯޓުލާ ވަގުތު ވޯޓުލަނީ ކާކުކަން ކޮން އައިޑީއެއްކަން ހުށަހެޅުނީ އިލެކްޝަންގެ ސަރވާއިން އިލެކްޝަނަށް ފެންނަ ގޮތަށް ދިޔަ ނެޓްވޯކެއްގެ ތެރެއިން އަޅުގަނޑުމެން މިކަން މިކުރީ. އެހެންމަ އެ ގާބިލްކަން އަޅުގަނޑުމެންގެ އެބަހުރި. އެހެންމަ މަރުވެފަ ތިބި މީހުން ލިސްޓުގަ އޮންނަން ޖެހޭ ސަބަބެއް ނެތް. މަރުވެފަ ތިބި މީހުން ލިސްޓުގަ ހިމެނުނީމަ އަޅުގަނޑުމެން އިލެކްޝަނަށް އެ ވާހަކަ ދެންނެވީމަ އިލެކްޝަނުން މި ވިދާޅުވަނީ އެ މީހުން މަރުވިކަން އެނގޭނެ ލިޔުމެއް ގެންނާށޭ، ވާރިސުންގެ ފަރާތުން، އާއިލާގެ ފަރާތުން ނޫނިއްޔާ އެ މީހުންގެ ޑެތް ސެޓްފިކެޓް ގެނެސްދޭށޭ. އަޅުގަނޑުމެން ކުރަން ޖެހުނު ކަމަކަށް އެކަން ވެސް ވީ. އެއީ އިލެކްޝަނަށް ކުރެއްވޭނެ ކަމެއް. 3 އަހަރު ވެފަ ތިބި މީހުން، ނޫނިއްޔާ އުމުރު ނުފުރޭ މީހުން، މިކަންކަން ކުރާކަށް އަޅުގަނޑުމެންނަށް ޖާގަ ދޭކަށް ބޭނުމެއް ނޫން. އެހެން އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އެމްޑީޕީވެސް މި ދަންނަވާ ވާހަކަ، އެމްޑީޕީވެސް ބޭނުންވާނީ ހާމަކަން ބޮޑު އިންތިޚާބެއް އޮންނާށޭ. މިއަދު ރައީސް ނަޝީދު ޓުވީޓެއް އެބައިން ނޫންތޯ؟ ރައީސް ނަޝީދު އެބަ ވިދާޅުވޭ، ރީ-ރެޖިސްޓްރީ ކޮށްފަ ހުރި މީހުންގެ އިނގިލީގެ ނިޝާން ބެލެން ވާނެ. އެއީކީ އިންތިޚާބަށް އޮތް ހުރަހެއް ނޫނޭ. އެއީކީ ވޯޓްލުމަކަށް ނޫނީ އިންތިޚާބަށް އޮތް ހުރަހެއް ނޫނޭ. އެމަނިކުފާނުގެ ޓުވީޓުގަ އެއްކަމަށް ނޫސްތަކުގަ އެބަ. އެކަމް އެމަނިކުފާނު އެކަން ކުރަން ވިދާޅުވާ ގޮތް އެހާ ރަނގަޅެއް ނޫން. އެކަން ކުރަން ވިދާޅުވާ ގޮތަކީ އިނގިލީގެ ނިޝާން ޖެހި މީހާ ކުރެން އަހާށޭ. އެއީ ކާކުތޯ ކޮން ގޮތަކަށް ޖެހިފައި އެއްޗެއްތޯ. އެކަން ފޮރެންސިކްސުން އިނގިލީގެ ނިޝާން ބެލޭނެ ގޮތް މިއަދު އެބަހުރި ސައިންޓިފިކްލީ ބެލޭނެ ގޮތް ދެއްތޯ. އެހެންވީމަ، ޞައްޙަ ވޯޓެއް ލުމަށްޓަކާ، ކްރެޑިބަލް އިންތިޚާބަކަށް މި އިންތިޚާބު ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން އެބަޖެހޭ. އެއީ ދިވެހި ރައްޔިތުންގެ ހައްގެއް. އެއީ ދިވެހި ރައްޔިތުންގެ ހައްގެއް. ވޯޓެއް ނުލެވޭނެ، އެހަކަށް ފަސް ފަހަރަކު ވޯޓެއް ނުލެވޭނެ. ސުޕްރީމް ކޯޓުގެ މިހާރު ކަނޑައަޅާފައި ގައިޑްލައިންގެ ދަށުން މިހާރު އިންތިޚާބު ބާއްވަން މަސައްކަތް ކުރަމުން އެދަނީ. އިންތިޚާބު އެގޮތަށް ބާއްވައިފި ނަމަ، ބާތިލްކުރި އިންތިޚާބާ މިހާރު މި އަލަށް މާދަމާ ނޫނީ ހޮނިހިރު ދުވަހު ބާއްވާ އިންތިޚާބުން ނުކުންނަ ނަތީޖާއާ ތަފާތު ނަތީޖާތަކެއް ނުކުމެދާނެ. ޝައްކެއް ވެސް ނެތް ގޮތު. ސުޕްރީމް ކޯޓުން ނިންމަވާ ކަނޑައަޅުއްވާފަ އިލެކްޝަންގެ މައްޗަށް އެހެރަ ގައިޑްލައިންތަކަކީ އޭގަ ގިނަ ގައިޑްލައިންތަކަކީ އަޅުގަނޑުމެން އިލެކްޝަނުގަ ވޯޓް ލީ ދުވަހުގެ ކުރިން، އޭގެ ކުރިން އިލެކްޝަނުގަ ދެންނެވީ މިކަންކަން ފުރިހަމަ ކޮށްދެއްވާށޭ. މިކަންކަން ފުރިހަމަ ކޮށްދެއްވާށޭ. އެކަމު އިލެކްޝަނުން ވަގުތު ނެތިގެން ނަމަވެސް، ނޫނިޔާ ދަތިފުޅު ވެގެން ނަމަވެސް ކޮށް ނުދެއްވި ކަންތައްތައް އެއީ. އެހެންވީމަ އެ ގައިޑްލައިންތައް ފުރިހަމަ ވާން ޖެހޭ ކަމަށް ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން އެކަށައަޅުއްވަނީ ހާމަކަން ބޮޑު، ކްރެޑިބަލް، ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ އިންތިޚާބަކަށް އިންތިޚާބު ހެދުމަށްޓަކާ. އިނގޭތޯ؟ އިންތިޚާބަކަށް ހެދުމަށްޓަކާ. މިހާރު މި ހުރިހާ ވޯޓެއްގެ މައްސަލަ ދިމާވެ، މި ހުރިހާ ކަމެއް ދިމާވީމަ، ކޮބާތޯ މި އިންޓަރނޭޝަނަލް އޮބްޒާވަރުންނާ ކޮބާތޯ މިހާރު އެ ބޭފުޅުން ދައްކަވާ ވާހަކައަކީ؟ މިހާރު އެ ބޭފުޅުން އިންތިޚާބުގެ މޮޅު ވާހަކައެއް ނުދައްކަވާ ނޫންތޯ؟ މިހާރު އެ ބޭފުޅުން ދައްކަވާ ވާހަކައަކީ 11 ވަނަ ދުވަހު ރައްޔިތުން ހޮވާ ރައީސަކު ހުންނަން ވާނެ. އެކަމް ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގެ ބޭފުޅުން 11 ނޮވެމްބަރުގަ ރައްޔިތުން ހޮވާ ރައީސަކު ހުންނަން ވާނޭ ވިދާޅުވާ ފަދައިން، އެ ބޭފުޅުންނަށް ވުރެ ބޮޑަށް އެކަން ބޭނުންވަނީ ދިވެހި ރައްޔިތުން. އަޅުގަނޑު ވެސް ބޭނުންވޭ. އަޅުގަނޑު ވެސް ބޭނުންވޭ ގޮސް އިންތިޚާބު ކަންތައް އަވަހަށް ނިމި، ނޮވެމްބަރު 11އަކީ އާ ރައީސެއްގެ ރިޔާސީ ދައުރު ފަށާ ދުވަސް ކަމަށް ވާން ޕީޕީއެމުން ބޭނުންވޭ. އެކަމް އެކަން ކުރަން ވާނީ، އެކަން ކުރަން ވާނީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ގޮތަށް، ސުޕްރީމް ކޯޓުން އެ ކަނޑައަޅުއްވާފަ ހުރި ގައިޑްލައިނާ އެއްގޮތަށް އިލެކްޝަންގެ މުޅި ޕްރޮސެސްއަކީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ހާމަކަން ބޮޑު ދެފުށް ފެންނަ ޕްރޮސެސްއަކަށް ވެގެން ދެއްތޯ. އެހެން ނޫންކަމަށް ވަންޏާ އެކަކު ފަސް ފަހަރު ވެސް ވޯޓުލުމުގެ ފުރުސަތެވެ. ސުޕްރީމް ކޯޓުގެ ގައިޑްލައިންގެ ތެރޭގަ ހަމަ އެބަ ހިމެނޭ ހުރިހާ ޕާޓީތަކުން އިއްތިފާގުވެ ސޮއިކުރާ މި ވޯޓަރ ރަޖިސްޓްރީއެއް ވެސް އޮންނަން ޖެހޭނެ ވޯޓްލާ ދުވަހު. އަދި އެކަމަށް ބޭނުންވާ ކަންތައްތައް ރީ ރަޖިސްޓަރ ކުރުމުގަ މި ފިންގަ ޕްރިންޓް ޖެހުމުގެ މަސައްކަތް ކުރަމުން. އަދި މަނިކުފާނު ވަނީ ވިދާޅުވެފަ މި ޖަހާ ފިންގަ ޕްރިންޓްގެ ސައްހަކަން ގަބޫލު ނުކުރެވޭ ނޫނީ ޔަގީން ނުކުރެވޭ ނަމަ، ވޯޓަރ ރަޖިސްޓްރީގަ ސޮއިކުރުން ދަތިވެދާނެ. އެ ހުރިހާ ވޯޓް ނޫނީ މަނިކުފާނު އެ ވިދާޅުވަނީ މި ފާހަގަކުރައްވަން ބޭނުންފުޅުވަނީ ހުރިހާ ފިންގަ ޕްރިންޓެއް ސައްހަތޯ ޔަގީން ކުރުންތޯ؟ ނޫން. ފާހަގަ ކުރެވޭ ނޫނިއްޔާ މައްސަލަ އުޅޭ ކަމަށް ނޫނީ ތުހުމަތު ކުރެވޭ، ޝައްކު އުފެދޭ. ޝައްކު އުފެދޭ ފިންގަ ޕްރިންޓް ވެސް ބެލޭނެ ދެއްތޯ؟ އޭގެ މާނަޔަކީ މިހާރު ރަޖިސްޓްރީ ކުރި 60 ކޮންމެ ހާހެއް ކަމަށް ވަންޏާ ހުރިހާ 68,000 ފަހަރަކު އެއްޗެއް ފަހަރަކު އެއްޗެއް ބެލުމެއް ނޫން. އެކަމް ފަހަރަކު އެއްޗެއް ފަހަރަކު އެއްޗެއް ބަލަން ނިންމާނެ ހާލަތެއް އައިސް އެކަން ވެސް ކުރެވޭނެ. އެކަން ކުރުމުގެ ގާބިލްކަން ވެސް އެބަހުރި. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑު ނަމުން މީހަކު ފިންގަ ޕްރިންޓް ޖަހާފަ ފޯމެއް ވައްދާފަ އޮތްކަން އަޅުގަނޑަށް އެނގިއްޖެ ކަމަށް ވަންޏާ ފަރުދީ ގޮތުން އަޅުގަނޑު އެ ޝަކުވާ ހުށައެޅެން. ހުށަހެޅިއްޖެ އެކަން ބަލައިދޭން ވާނެ. ހުށަހެޅިއްޖެ އެކަން ބަލައިދޭން ވާނެ. އެކަމަކު މި އަނެއް ވޯޓް ލާން ވަގުތީ އެޑްރެހެއްގަ ރަޖިސްޓްރީ ނުކޮށް ތިބި މީހުންތަކެއް. މިސާލަކަށް ޚާއްޞަކޮށް ރާއްޖޭން ބޭރުގަ ދިރިއުޅުއްވާ ދިވެހި ރައްޔިތުން. އިނގޭތޯ؟ 16,000 އެތައް ބަޔަކު އެބައުޅޭ. މި ދެ ފަހަރު ވޯޓް ލާފަ އޮތީ މީގެ ތެރޭ އެންމެ 4,000 މީހުން. އެހެންވީމަ އެ 12,000 މީހުން އެއްފަހަރު ނޫނީ ދެފަހަރު، އެއްފަހަރު ޕާސްޕޯޓު ނަންބަރު ދީގެން، އަނެއްފަހަރު އައިޑީ ކާޑު ނަންބަރު ދީގެން، އަނެއްފަހަރު ޑްރައިވިން ލައިސަންސް ނަންބަރު ދީގެން، އަނެއްފަހަރު އެމީހާ އުޅޭ، އެމީހާގެ ނަމާ އެޑްރެހާ ދިމާވެފަ އެކަމް އައިޑީ ކާޑު ނަންބަރު ދިމާ ނުވިޔަސް ވޯޓު ލެވޭ ގޮތަށް އޮންނަ އޮތުމުގެ ތެރޭގަ މި 12,000 މީހުންނަށް ތިން ފަހަރު ވޯޓު ލެވިދާނެ. 30,000 ވޯޓު ނޫނީ 40,000 ވޯޓު ލެވިދާނެ. އެހެންވީމަ އެހެން ޝައްކު ކުރެވޭ، ތުހުމަތު ކުރެވޭ މި އިނގިލީގެ ނިޝާން ނޫނީ ހުރި ފޯމްތަކެއް ހުރެއްޖެ ކަމަށް ވަންޏާ ބަލަން ރިކުއަރ ކޮށްފި ކަމަށް ވަންޏާ ބެލެން ވާނެ. މިހާރުވެސް އިލެކްޝަނަށް އެކަން ކުރެވެން ވާނެ. އިލެކްޝަނުން ޖެހިވަޑައެއް ނުގަންނަވާ ދެއްތޯ، އިލެކްޝަނަކުން ޖެހިވަޑައެއް ނުގަންނަވާ، މި ހުރިހާ ކަމެއް ކުރައްވާކަށް މުޅި ރަޖިސްޓްރީ ފުރިހަމަ ވީމަ ކުރަން ތިއްބަވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާ. ރީ ރަޖިސްޓްރީ ކުރި ހުރިހާ އެންމެންގެ ފިންގަ ޕްރިންޓް ޔަގީން ކުރަން ވެއްޖިއްޔާ ވަރަށް ގިނަ މުއްދަތެއް ނަގާނެ ކަމަށް ބައެއް ބޭފުޅުން ހާއްސަކޮށް އެ ވަސީލަތްތައް ހުރީ ފުލުހުން އަތުގަ ކަމަށް އަދި އެބޭފުޅުން ފާހަގަކުރައްވަނީ އެކަމަށް ގާތްގަނޑަކަށް 6 މަސް ދުވަހަށްވުރެ ގިނަ މުއްދަތެއް ނަގާނެ ކަމަށް. މި އެކަހަލަ ހާލަތެއްގަ އައިސްޔާ 6 މަސް ދުވަސް ނޫނީ އެ މުއްދަތު ދިޔަޔަސް އެގޮތަށްތޯ މި ޕީޕީއެމުން ދެކެވަޑައިގަންނަވަނީ ކުރިއަށް ދާންޖެހޭ؟ ޕީޕީއެމުން ފުރަތަމަ ގަބޫލެއް ނުކުރަން 6 މަސް ދުވަސް ނަގާނެ ކަމަކަށް. އިނގޭތޯ؟ އަޅުގަނޑު މި ދައްކަނީ މި އެއްގޮތަކަށް ވެސް ދިވެހިރާއްޖޭގެ ވޯޓުލުމުގެ ހައްގު އޮތް 2 ލައްކަ މީހުންގެ ފިންގަ ޕްރިންޓް ބަލާ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ ރީ ރަޖިސްޓްރީ ކުރާ މީހުންގެ ފިންގަ ޕްރިންޓް ބަލާ ވާހަކަ. އަދި ރީ ރަޖިސްޓްރީ ކުރާ މީހުންގެ ތެރެއިން ވެސް ޝައްކު އުފެދޭ މީހުންގެ ފިންގަ ޕްރިންޓް ބެލެން ވާނެ. ފުލުހުން ވެސް ވަސީލަތް އިތުރު ކުރައްވާނެ. އިނގޭތޯ؟ ފުލުހުންގެ ޑޭޓާ ބޭސް އެބަހުރި ކަމަށް ވަނީ. މިސާލަކަށް އެންސީއައިޓީގެ ޑޭޓާ ބޭސް އެބަހުރި ކަމަށް ވަނީ. އެހެންވީމަ ތަމް ޕްރިންޓެއް ޕާފެކްޓް މެޗެއް ބަލަން ނަގަނީ 5 މިނިޓް ކަމަށް ވަންޏާ، އެއަށްވުރެން އެކަން އަވަސް ކުރެވޭނެ ގޮތަކަށް ވަނީ އިތުރު ލެޕްޓޮޕް ބޭނުންކޮށްގެން އެ މަސައްކަތް ކުރުން ކަމަށް ވަންޏާ ދައުލަތުން އެ ވަސީލަތްތައް މި ހަމަކޮށްދޭނެ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި ދައްކަނީކީ 6 މަސް ދުވަހުގެ ވާހަކަ ކަމަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ، ޝައްކު އުފެދޭ، ޝައްކު އުފެދޭ. މި ދައްކަނީ 1000، 2000 ވޯޓު ބާތިލް މީގެ ބަދަލުގެ ވާހަކައެއް ނޫން. މި ދައްކަނީ 18,000 ވޯޓުގެ ތެރެއިން 5600 ވޯޓުގެ ވާހަކަ. ތިންބައިކުޅަ އެއްބައި ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ރީ ރަޖިސްޓްރީ ކުރާ 60,000 ވޯޓުގެ ތެރެއިން މީގެ ތެރެއިން ބޮޑެތި ބައިތައް ޝައްކު އުފެދޭ ކަމަށް ވަންޏާ ބެލެން ވާނެ. ބެލެން ވާނެ. އެ ނުބެލޭ ކަމަށް ވަންޏާ، އެ ނުބެލޭ ކަމަށް ވަންޏާ އިންތިޚާބާ ބެހޭ ގާނޫނުތަކުން މި ބުނާ ފަދައިން ސައްހަ ވޯޓުލުމުގެ މި ވޯޓުލުމުގެ ހައްގު އޮތް ސައްހަ މީހުންގެ ދަފްތަރެއް ނޫން އަޅުގަނޑުމެން މި ގެންގުޅެނީ. ވޯޓުލުމުގެ ހައްގު އޮތް ސައްހަ މީހުންގެ ދަފްތަރެއް ނޫން ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ނޭނގެ ޕީޕީއެމުން ސޮއި ކުރެވޭނެ ކަމެއް އެއަކު. އިނގޭތޯ؟ އެހެންމަ އެކަން ކުރުމަށްޓަކާ، އެ ސައްހަ ކުރުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްފަ، ދެން އަޅުގަނޑުމެން ކައިރީ ބުނީމަ އަޅުގަނޑުމެން ކުރާނަން. އިލެކްޝަންސް ކޮމިޝަނުން ވިދާޅުވަނީ 19 ވަނަ ދުވަހު އިންތިހާބު ބާއްވާނެ ކަމަށް. މި މުއްދަތުގެ ތެރޭ ގާތްގަނޑަކަށް މިއޮތީ ބާކީ ތިން ހަތަރު ދުވަސް. މި މުއްދަތުގެ ތެރޭގަ މިހާރު ރީ ރަޖިސްޓްރީ ކުރުމުގެ މަސައްކަތް އަދިވެސް ނުނިމޭ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. ރަނގަޅަށް އެ މައުލޫމާތު ނުނިމެނީ. ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބައޮތްތޯ މި މުއްދަތުގެ ތެރޭގަ ތި ވިދާޅުވާ ގޮތަށް ރީ ރަޖިސްޓްރީގެ މަސައްކަތް ނިމި، މި ހުރިހާ ޕާޓީތަކެއް މި އެއްބަސްވާ ވޯޓަރ ރަޖިސްޓްރީއެއް އެކުލަވާލެވި، 19 ވަނަ ދުވަހު އިންތިހާބު ބޭއްވިދާނެ ކަމަށް؟ މީގަ މި އަޅުގަނޑެއް ނޫން ދެއްތޯ ތި ޔަގީންކަން ދޭންޖެހެނީ. އެއީ ސުޕްރީމް ކޯޓުގެ ހުކުމުގަ މި ބުނާ ވާހަކަޔަކީ 19 ވަނަ ދުވަހު އިންތިޚާބެއް ބާއްވަން ވާނެ. އެކަމަ ހަމަ އެ ހުކުމުގަ ވިދާޅުވަނީ އިންތިޚާބު އެބޭފުޅުން ކަނޑައަޅުއްވާފަ ހުރި ގައިޑްލައިނާ އެއްގޮތަށް ގެންދިޔުމުގެ ނިޒާމެއް ހަމަ ޖެއްސިދާނެތޯ ބެލުމަށްޓަކާ ފުރަތަމަ އޮންނަނީ ހުކުމަށް 72 ގަޑިއިރު ދެއްވާފަ ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކާ އިލެކްޝަންސް ކޮމިޝަނާ ވާހަކަ ދައްކައިގެން މި ގައިޑްލައިނުގެ ދަށުން މިކަން ކުރެވިދާނެ ނިޒާމެއް އެކަށައެޅިދާނެތޯ ބަލާފަ ބުނާށޭ. އެ ފުރުސަތު ލިބުނު އިލެކްޝަނަށް. އެ ފުރުސަތު ލިބުނު އިލެކްޝަނަށް. އަނެއްކާ އިލެކްޝަނަށް އެބަ އެނގޭ ތަމް ޕްރިންޓަކީ ބަލަން ޖެހިއްޖެ ހާލަތެއްގަ ވެއްޖާ ވެރިފައި ކުރުމަށްޓަކާ ވެރިފިކޭޝަނަށް ފޮނުވަން ޖެހޭ އެއްޗެއްކަން އެނގިވަޑައިގަންނަވާ. އެހެންވީމަ ސުޕްރީމް ކޯޓުގެ ހުކުމުގަ އޮތީ 19ގަ މިކަން ކުރަން ކަމަށް ވާތީ، މިކަންކަން ފުރިހަމަ ކުރައްވައިގެން ކުރެއްވުމާ ނުކުރެއްވުމަކީ އިލެކްޝަންގެ މަތީގެ ކަމެއް ދެއްތޯ؟ އެއީކީ އެއަކަށް ޕީޕީއެމަކުން އެއްޗެއް ދަންނަވާކަށް ނޭނގެ. އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ، މީގަ މައްސަލަ ޖެހޭ ފޯމްތަކެއް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން މި ވެރިފައި ކޮށްދެއްވާށޭ ކިޔާފަ ހުށަހަޅާނަމޭ. އެ ވެރިފައި ކޮށްދެއްވަން އިލެކްޝަނުން މަސައްކަތެއް ނުކުރައްވައިފިއްޔާ ނޫނީ ވެރިފައި ކޮށް ނުދެއްވައިފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ދަފްތަރަކު ސޮއެއް ނުކުރާނަމޭ. ކިހާ ވަރަކަށް އިލެކްޝަނާ މި ތިބޭފުޅުން ޕާޓީއާ މި ގުޅިގެން އެ ގައިޑްލައިންތައް ފޮލޯ ކުރެއްވޭތޯ ނޫނީ އެ ގައިޑްލައިނާ އެއްގޮތަށް ކަންތައްތައް ކުރިއަށް ގެންދަވަން މަސައްކަތް ކުރެއްވޭތޯ؟ މިހާރު ސުޕްރީމް ކޯޓުގެ ގައިޑްލައިނަކީ ޕާޓީތަކުގެ މައްޗަށް އޮތް ގައިޑްލައިނެއް ނޫން އިނގޭތޯ. ސުޕްރީމް ކޯޓުގެ ގައިޑްލައިނަކީ އިންތިޚާބެއް ބޭއްވުމަށްޓަކާ މިހާތަނަށް އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން އެއަށް އަޅާ ނުލައްވާ ނޫނީ އިހްމާލު ކޮށްލައްވާފަ ހުރި ކަންތައްތަކެއް ހުރީމަ، އެކަންކަން ކަށަވަރުކޮށް، ރައްޔިތުންނަށް ކަށަވަރު ކޮށްދޭން މި ޖެހެނީ މި ބޭއްވެނީ ކްރެޑިބަލް ނޫނީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ފަދަ ސައްހަ އިންތިޚާބެއްކަން. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ ސުޕްރީމް ކޯޓުން ކަނޑައެޅުއްވި މި ގައިޑްލައިނެއް ތީ. ތި ގައިޑްލައިނުގަ ގިނަ ކަންތައްތައް ނޫނީ ހުރިހާ ކަމެއް ތިހިރީ އިލެކްޝަނުގެ މައްޗަށް ލާޒިމް ކޮށްފަ. އެކަންކަން ކުރާއިރު އިލެކްޝަނުން ދައުލަތުގެ އެހެން ފަރާތްތަކުން ހޯދަންވާ އެއްބާރުލުން އިލެކްޝަނުން ހޯދަން ޖެހޭނެ. އަދި އެއްބާރުލުން ނުލިބޭ ކަމަށް ވަންޏާސް އިލެކްޝަނުން ސުޕްރީމް ކޯޓަށް ވަޑައިގަންނަވަންވީ. މި ތީގަ ހުރި ކަންތައްތައް ތި ހުރި މުއްދަތު ތެރޭ ނުކުރެވޭ ކަމަށް އިލެކްޝަނަށް ދެކެވަޑައިގަންނަވާ ކަމަށް ވަންޏާ ދެންވެސް އެބޭފުޅުން ވަޑައިގަންނަވަންވީ ސުޕްރީމް ކޯޓަށް. އިނގޭތޯ؟ އެއީކީ ޕާޓީތަކުން ކުރަން ޖެހޭ ކަމެއް ނޫން. ދެން ކިހާ ވަރަކަށްތޯ ތީގަ ހުރި ގައިޑްލައިނު ހުރި ކަންތައްތައް އިލެކްޝަނުން ކުރައްވަނީ؟ ދެން އެ ސުވާލުގެ ޖަވާބު ކުރެއްވީމަ އަޅުގަނޑު ދަންނަވާލާނަން ތީގަ ގައިޑްލައިނު ހުރި ކަންތައްތައް ނުކުރައްވާ ބޮޑެތި ކަންތައްތައް ހުރެގެންނޭ ދެވަނަ ފަހަރު ތިންވަނަ ފަހަރު ސުޕްރީމް ކޯޓުގެ ފަރާތުން އަމުރު ނެރެން މި ޖެހެނީ ތި ގައިޑްލައިން އެކަށައެޅުއްވި ފަހުން ވެސް. ފުރަތަމަ މި މިސާލު ދައްކާލާނަން. ސުޕްރީމް ކޯޓުން ތި ގައިޑްލައިން ދެއްވާފަ އިންއިރުވެސް ރީ ރަޖިސްޓްރީ ކުރާ ހުރިހާ އެއްޗިއްސަކީ އިންތިޚާބެއް ބާތިލް މި ކުރެއްވީ. އިންތިޚާބެއް ބާތިލް ކުރެއްވީމަ އޭގެ މާނަޔަކީ ލެވުނު ހުރިހާ ވޯޓުތަކެއް ވެސް ބާތިލް ވިއްޔޭ. އަދި ވޯޓް ލުމަށްޓަކާ ފުރާފަ ހުރި ހުރިހާ ފޯމްތަކެއް ވެސް ބާތިލް ވިއްޔޭ. ރީ ރަޖިސްޓްރީ ކޮށްފަ ހުރިހާ ފޯމްތައް ބާތިލް ވި. އެކަން އެހެން އޮއްވާ. އަދި ދެން އޮންނަ ދަފްތަރެއްގަ އެ ސައްހަ މީހުންތަކެއް ހިމެނޭ ގޮތަށް ހުރިހާ ރިޔާސީ ކެންޑިޑޭޓުން ނޫނީ ކެންޑިޑޭޓުން ފަރާތުން ސޮއިކުރަންވާނޭ ކޮންމެ ސޮފްހާއެއްގަ ބުނެފަ އޮއްވަ ވެސް، އިލެކްޝަނުން މި ވިދާޅުވަނީ ހަމައެކަނި ބައެއް މާއްދާތައް. މިކަމެއް ނުބައްލަވާ، އެ ވިދާޅުވަނީ މިޔަކު ނެތޭ ހުރިހާ އެއްޗެއް ރީ ރަޖިސްޓްރީ ކުރާއިރު އިނގިލީގެ ނިޝާން ޖަހަންވާނެ ކަމަކަށް. މީގެ ކުރީގަ ސެޕްޓެމްބަރު 7ކާ ހަމަޔަށް ވޯޓް ލާން ދެބުރުގެ މަތިން ރީ ރަޖިސްޓްރީ ކުރުނު 78,000 މީހުންނަކީ އަލުން ރީ ރަޖިސްޓްރީ ކުރަން ޖެހޭ ބައެއް ނޫނޭ. އިނގޭތޯ؟ އެހެން ވިދާޅުވެފަ މި ފަހަރު އިޢުލާން ކުރައްވާފަ އިޢުލާން ފެއްޓެވި. އެ ހިސާބުން އަޅުގަނޑުމެން މި ދެންނެވީ ސުޕްރީމް ކޯޓުގަ ނޫނެކޭ މިހެނެއް ނޫނޭ، ސުޕްރީމް ކޯޓުގެ ހުކުމް މިއޮތީ އިލެކްޝަނަށް ދެންނެވީމަ އިލެކްޝަން ގަބޫލު ނުކުރެއްވި. އެހެން އަނެއްކާވެސް އަޅުގަނޑުމެން ސުޕްރީމް ކޯޓަށް ގޮސްގެން ސުޕްރީމް ކޯޓުން އެ ވިދާޅުވީ އިލެކްޝަންގެ މައްޗަށް އެ ކުރެއްވި އަމުރުގައި ވިދާޅުވަނީ ސުޕްރީމް ކޯޓުން ފުރަތަމަވެސް ކަނޑައަޅާފަ މިއޮތީ ރީ ރަޖިސްޓްރޭޝަން އަލުން ފަށާށޭ. އެހެންމަ ތި 78,000 މީހުން އޭރު ރީ ރަޖިސްޓްރީ ކޮށްފަ އިނގިލީގެ ނިޝާން ނުޖަހާ ހުރި އެއްޗިއްސަކީ ބާތިލް އެއްޗިއްސޭ. އެހެން އިލެކްޝަންގެ އިޢުލާން ބާތިލްވި. އިލެކްޝަންގެ އިޢުލާން ބާތިލް ވީމަ، އަޅުގަނޑު ހަމަ ސީދާ އިލެކްޝަންގެ ރައީސާ، ނާއިބް ރައީސާ ދެބޭފުޅުންނާ ވާހަކަ ދެއްކި. އެހެން މީހަކު ވެސް ނޫން. އަޅުގަނޑު ޕާޓީން އަޅުގަނޑު ވާހަކަ ދެއްކި. އެބޭފުޅުންގެ ވިސްނުންފުޅު ހުރީ، އެބޭފުޅުންގެ ލޯޔަރުން އެބޭފުޅުންނަށް އެޑްވައިސް ކުރައްވަނީ، އިލެކްޝަންގެ ލޯޔަރުން އެޑްވައިސް ކުރައްވަނީ، އެ އިޢުލާން ބާތިލްވި ހަމަ، ބާތިލް ކުރެއްވި ހިސާބުން އިޢުލާނާ ގުޅިގެން ރީ ރަޖިސްޓްރީ ކޮށްފަ ހުރި އިނގިލީގެ ނިޝާން ޖަހާފަ ސުޕްރީމް ކޯޓުން އެ ވިދާޅުވާ ގޮތަށް ރީ ރަޖިސްޓްރީ ކޮށްފަ ހުރި ހުރިހާ ފޯމްތައް ވެސް ބާތިލްވީ. އެހެންމަ އެހާ އުނދަގުލުގައި މިކަން ދިޔައީ. އެހެންނަމަވެސް ފަހުން އެބޭފުޅުން އެކަން އަލުން ފައިސަލާ ކުރައްވާ އެބޭފުޅުން ނިންމެވި ނޫނެކޭ އެ ފޯމްތައް ބާތިލެއް ނުވޭ. އެ ފޯމްތަކާއެކު ކުރިއަށް ދާނީ. މި އިންތިހާބުގެ ކަންތައްތަކާ ގުޅިގެން ބޭރުގެ ނުފޫޒު ރާއްޖެއަށް ވަރަށް ބޮޑަށް ވަދެ، ދާޚިލީ ކަންކަމުގެ ބަސް ބުނަމުން ދާތަން ވެސް ފެންނަމުން ދާކަން ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ. މިކަމުގަ މަނިކުފާނު ކަންބޮޑުވެވަޑައިގަންނަވާ ކަމެއް އެބައޮތްތޯ؟ މަނިކުފާނު ގަބޫލުކުރައްވާ ގޮތުގަ، ހާއްސަކޮށް އިންތިހާބުގެ ސަބަބުން ރާއްޖޭގެ ދާޚިލީ ކަންކަމުގެ ތެރެއަށް ބޭރުގެ ފަރާތްތަކުގެ ނުފޫޒު އެބައޮތްތޯ؟ މި އަޅުގަނޑު މި އަނެއްހެން ކަންބޮޑެއް ނުވޭ އިނގޭތޯ؟ އަޅުގަނޑެއް ކަންބޮޑެއް ނުވޭ. އެއީ މި އިންތިޚާބާ ބެހޭގޮތުން މި ހުރިހާ ވާހަކަތަކެއް ދެކެވެމުން ގޮސް، އިންތިޚާބަކީ ވަރަށް ރަނގަޅު އިންތިޚާބެއް ކަމާ، ދެވަނަ ބުރުގެ ވޯޓްލުން އަވަސް ކުރަންވީ ކަމާ، މުޅި ބައިނަލްއަގްވާމީ މުޖްތަމަޢު މިކަމަށް ގޮވާލާ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރި އިނގޭތޯ؟ އެހެން ނަމަވެސް، އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ އެއްގޮތަށް ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތް ކުރުމާ، ވޯޓްލީ މީހުންގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ މުޅި ޕްރޮސެސަކީ ސައްހަ ޕްރޮސެސް ބެލުމަށްޓަކާ ކުރެއްވި މަސައްކަތް ސުޕްރީމް ކޯޓުން ކުރެއްވި. ކުރައްވާފަ އޮތީ އިންތިޚާބު ބާތިލު ކުރައްވާފަ. އެ ހިސާބުން ބޭރު މުޖްތަމަޢު އޮތީ ކޮންމެސް ވަރަކަށް ހަމަހިމޭން ކަމެއްގެ މަތީގަ. އެހެންވީމަ، އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ އެދިވަޑައިގަންނަވައިގެން ކުރައްވާ މަސައްކަތްތަކެއް ކުރައްވަނީ. އެހެން ނަމަވެސް، އެބޭފުޅުންނަށް މައުލޫމާތު ލިބިވަޑައިގަތުމުގަ އުނިކަންތައްތަކެއް އެ ހުންނަނީ. މައުލޫމާތު ދޭ ފަރާތްތަކުން މައުލޫމާތު ފޯރު ކޮށްދޭ ގޮތުގަ އުނިކަންތައްތަކެއް ހުންނަނީ. މިއަދު މިސާލަކަށް އަޅުގަނޑު ބައްދަލުކުރިން އެމެރިކާ ސަފީރާ. އެމެރިކާ ސަފީރު އެކަމަނާ ވަޑައިގަތީ އިލެކްޝަންސާ ވާހަކަފުޅު ދައްކަވާފަ. އެހެން ނަމަވެސް، އަޅުގަނޑާ މި އެކަމަނާޔާ މި ދެއްކުނު ވާހަކަތަކުން އިލެކްޝަނުން އެކަމަނާޔަށް ދަންނަވާފަ ހުރި ވާހަކަތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު އިތުރު ތަފްސީލް ދިނީމަ ހަމަ މުޅިން ތަފާތު. އިނގޭތޯ؟ ދެކެވިފަ ހުރި ވާހަކަތަކަށް ބަލާކަމަށް ވަންޏާ މުޅިން ތަފާތު. އެހެންމަ ބައިނަލްއަގްވާމީ މުޖްތަމަޢު ފަރާތުން މިހާރުވެސް އެ ވިދާޅުވަނީ ތިމަންނަމެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ހަމަޖެހުމާ އެކީ، ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ، ދިވެހިރާއްޖޭގެ މި ޝަރީއަތް ނިޔާކުރާ ގޮތެއްގެ މަތިން މިނިވަން އިންސާފުވެރި އިންތިޚާބެއް އޮތުމަށޭ. ވަރަށް ރަނގަޅު ޖުމްލައެއް. ވަރަށް ރަނގަޅު ޖުމްލައެއް. އެވަރު އަޅުގަނޑުމެން މިތިބީ އެއްބަސްވެގެން. ދެން ދެވަނަ ކަމަކަށް ވިދާޅުވަނީ ތިމަންނަމެން އެދި ވަޑައެއްނުވަމޭ ގާނޫނު އަސާސީގައި ބުނާ ފަދައިން އަދި ދިވެހި ރައްޔިތުން އެދެނީ އެގޮތް ކަމަށް ވާތީއޭ ގާނޫނު އަސާސީގެ ލިޔެފަ އޮތީ ރިޔާސީ އާ ދައުރެއް ފަށަނީ ނޮވެމްބަރު 11ގަ. އެހެންވެ ނޮވެމްބަރު 11ގަ ރައްޔިތުން ހޮވާފަ ހުރި އާ ރައީސަކު ދައްކަން ވާނެ. މީގަސް ޕީޕީއެމްގެ މައްސަލައެއް ނެތް. އަޅުގަނޑުވެސް ބޭނުން އިންތިޚާބެއް ބާއްވައިގެން މިކަން ކުރަން. އެކަމް މިކަންކަން ކުރުމަށްޓަކާ އެ ވިދާޅުވާ މިނިވަން އަދުލުވެރި އިންތިޚާބަކަށް ޖާގަ އެބަ ލިބެންޖެހޭ. މިނިވަން އަދުލުވެރި އިންތިޚާބެއް ބޭއްވުމަށްޓަކާ ސުޕްރީމް ކޯޓުން ތިއޮތީ ގައިޑްލައިންތަކެއް ކަނޑައަޅާފަ. އެހެންވެ އެ ގައިޑްލައިންގަ ހުރި ކަންތައްތައް މީޓް ކުރެވޭތޯ އިލެކްޝަންސް ކޮމިޝަނުން ބައްލަވަން ވާނެ. އަދި އެހެން މުއައްސަސާތަކުން އެކަންކަމަށް ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް ދެއްވަން ވާނެ. ދައުލަތުގެ ފަރާތުން ބަޖެޓުގެ ތަނަވަސްކަން އެކަންކަމަށް ފަހިކޮށްދެއްވަން ވާނެ. އޭރަށް މިނިވަން ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ އިންތިޚާބެއް ބޭއްވިގެން ދާނެ. އެކަހަލަ އިންތިޚާބެއް ބާއްވައިފިކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހަމަ ފުރިހަމަ އެއްބާރުލުމާއެކީ އަޅުގަނޑުވެސް ބޭނުންވަނީ އިންތިޚާބު މިހާރު އޮތް މުއްދަތުގެ ތެރޭގައި ހަމަ ބޭއްވެން. އެކަން ބޭއްވުމަށްޓަކާ އިލެކްޝަނުން ކުރައްވަން ޖެހޭ މަސައްކަތްތަކެއް އެބަހުރި. ތި ގައިޑްލައިން ފޮލޯ ކުރައްވަން ޖެހިވަޑައިގަންނަވާ. ތި ފާހަގަކުރެއްވި އެމެރިކާގެ މި ސަފީރު ފާހަގަކުރެއްވި ކަންތައް. ބޭރުގެ އެހެން ޑިޕްލޮމޭޓުން ވެސް މި ދުވަސްކޮޅު ހަމަ ރިޔާސީ ކެންޑިޑޭޓުންނާ އަދި ޕާޓީތަކުގެ ބޭފުޅުންނާ ބައްދަލު ކުރައްވަމުން ގެންދަވަނީ. މަނިކުފާނު ބައްދަލު ކުރެއްވި އެހެން ބޭފުޅުންގެ ތެރެއިން މައިގަނޑު ގޮތެއްގަ އެބޭފުޅުން ފާހަގަ ކުރައްވާ ނޫނިއްޔާ ކަންބޮޑުވެވަޑައިގަންނަވާ ކަންތައްތަކެއް އެބަހުރިތޯ، ހާއްސަކޮށް އިންތިޚާބާ ގުޅި ނޫނީ ރާއްޖޭގެ ސިޔާސީ މަސްރަހާ ގުޅޭ ގޮތުން؟ މި އެންމެ ބޮޑަށް ފާހަގަކުރައްވާ ކަމަކީ، މިހާރު ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އެންމެ ބޮޑަށް ވިދާޅުވާ ވާހަކަޔަކީ، މި 11 ނޮވެމްބަރުގަ އިންތިޚާބު ނިމިގެން އާ ރައީސަކު ދެއްކޭތޯ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާށޭ. ދެވަނަ ވާހަކައެއްގަ ވިދާޅުވަނީ މިކަންކަން ކުރަންވާނީ ސުޕްރީމް ކޯޓުގެ ގައިޑްލައިނާ ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިންނޭ. ތިންވަނަ ކަމަކަށް ވިދާޅުވަނީ ތިމަންނަމެން އެދެމޭ ދިވެހިރާއްޖޭގަ މި ބޭއްވޭ އިންތިޚާބަކީ ހަމަޖެހުން އޮންނަ ސުލްހަވެރިކަމާއެކީ ބޭއްވޭ އިންތިޚާބަކަށް ވުން. އަދި އިންތިޚާބުގެ ނަތީޖާ އެ ނުކުންނަ މި ނަތީޖާއަކަށް މި އެހެން ހުރިހާ ބޭފުޅުން ވެސް، އެހެން ހުރިހާ ރިޔާސީ ކެންޑިޑޭޓުން ވެސް ތަބާވެގެން ހަމަޖެހުން ދިވެހިރާއްޖެ އަންނަން ބޭނުމޭ. އެހެންވީމަ މިހާރަކު މި ބައިނަލްއަގްވާމީ މުޖްތަމަޢު ފަރާތުން މި ވަޑައިގަންނަވާ ސަފީރުން، ދޭދޭ ގައުމުތަކުން ވަޑައިގަންނަވާ ސަފީރުން އަޅުމެންނަށް ގަބޫލު ކުރަން ދަތި ވާހަކައެއް ވިދާޅެއް ނުވޭ އިނގޭތޯ. މަނިކުފާނު ގަބޫލު ކުރައްވާ ގޮތުގަ މި ރައްޔިތުން ވޯޓު ދިނުމުގަ ކިހާ ވަރަކަށް ޕާޓީތަކުން ހުށަހަޅުއްވާފަވާ މެނިފެސްޓޯއަށް ރިއާޔަތް ކުރައްވާތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ރައްޔިތުންގެ ތެރެއިން އަނެއް މި ތަންދޮރު ދަންނަ ރައްޔިތުން އަދި ހޭލުންތެރި ރައްޔިތުން ހަމަ ވަރަށް ގިނަ ރައްޔިތުން އަޅުގަނޑަށް ހީވަނީ މެނިފެސްޓޯގަ ހުރި ކަންތައްތައް ބައްލަވާހެން އިނގޭތޯ. ހަމަ މި ހުރިހާ ގޭގޭގަ ވެސް ހަމަ މެނިފެސްޓޯ އެބަ ލެވޭ އިނގޭތޯ. ހުރިހާ ގޭގެއަކަސް މެނިފެސްޓޯ ލިބޭ. އެހެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މެނިފެސްޓޯ ހުރި ކަންތައްތައް ބައްލަވާހެން. އަޅުގަނޑުމެން މާލޭގެ މިސާލަކަށް ޒުވާނުންގެ ގްރޫޕްތަކާ އެކި ކަހަލަ ފޯކަސް ގްރޫޕްތަކާ ބައްދަލު ކުރަމުން ގެންދަން. އަޅުގަނޑުމެން މެނިފެސްޓޯގަ ހުރި ވާހަކަތައް ހަމަ ކިޔަން ފަށާ ހިސާބުން، ދަންނަވަން ފަށާ ހިސާބުން އެބޭފުޅުން ވެސް ވިދާޅުވޭ ދެން ހުރި ބައެއް ކަންތައްތައް. އެހެންވީމަ މެނިފެސްޓޯތައް އެބަ ބެލޭ. އެކަމް އެހެން ދަންނަވާއިރު އަޅުގަނޑަކަށް މި އެއްގޮތަކަސް ދަންނަވާކަށް ނުކެރޭނެ. މި މެނިފެސްޓޯގަ ހުރި ކަންތައްތަކަށް ބަލާފަ ހަމައެކަނި އެއްޔޭ ރައްޔިތުން ވޯޓްލާން ނިންމާ، ހަމައެކަނި މެނިފެސްޓޯއަށް ބަލާފައޭ ރައްޔިތުން ވޯޓްލާން ނިންމަނީ. އެހެނެއް ދަންނަވަނީކީ ނޫން. އެކަމް މެނިފެސްޓޯގަ ހުރި ކަންތައްތައް ހަމަ ޕާޓީތަކުން އެބަ ބައްލަވާ ރައްޔިތުންނާ ހަމަޔަށް ތިލަ ކުރެވޭތޯ. އަދި އެ ބައެއްގެ ވެރިކަމުގަ ރައްޔިތުންނަށް ގެނެސްދޭނީ ކޮންކަހަލަ ތަނަވަސްކަމެއްތޯ، ކޮންކަހަލަ ހައްގުތަކެއްތޯ އިތުރުން ހޯދައިދޭނީ. މި ހުރިހާ ކަމެއް އެބަ މެނިފެސްޓޯތަކުގެ އެކި މެނިފެސްޓޯގެ އެކި މިންވަރަށް އެބަ ބުނޭ. އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުން އެއަށް ހަމަ ސަމާލުކަން ދެއްވާހެން. މެނިފެސްޓޯގެ ކަންތައްތައް ފާހަގަ ކުރެއްވީމަ، މަނިކުފާނުގެ މެނިފެސްޓޯ ބޮޑަށް އަމާޒު ކުރައްވާފައި އިޤްތިޞާދު ވަރުގަދަ ކުރުމަށާ ޒުވާނުންނަށް ފުރުޞަތުތަކެއް ހުޅުވާދޭނެ ވާހަކަ ފާހަގަ ކުރައްވާފަ. މި އަޅުގަނޑުމެންގެ ބެލުންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ބޭފުޅުން ހުށަހެޅުއްވި އެއް ސުވާލެއް. ދާދި ފަހުން މަނިކުފާނު މީޑިއާގަ ފާހަގަ ކުރައްވާފަ އެއް ކަމެއް. އިންކަމް ޓެކްސާ ދެކޮޅެއް ނޫނީ، އިންކަމް ޓެކްސް ރާއްޖޭގަ ނަގަން ނުފެންނަ ވާހަކަ. ކީއްވެގެންތޯއޭ އިންކަމް ޓެކްސް ރާއްޖޭގަ ނަގަން ނުފެންނަ ކަމަށް މަނިކުފާނު ވިދާޅުވީ؟ އަޅުގަނޑު ނުދަންނަވަން އިންކަމް ޓެކްސް ނަގަން ދެކޮޅޭ. ޕާސަނަލް އިންކަމް ޓެކްސް. ޕާސަނަލް އިންކަމް ޓެކްސް. ޕާސަނަލް އިންކަމް. އެއީ ފަރުދުން އަތުން ނެގޭ ޓެކްސް. އިނގޭތޯ؟ ފަރުދުން އަތުން ނެގޭ ޓެކްސް ނަގަން އަޅުގަނޑު ދެކޮޅޭ މި ދެންނެވީ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މެނިފެސްޓޯގަ އަޅުގަނޑުމެން ބޭނުންވަނީ އެއަށްވުރެން ފުދުންތެރި ދިވެހިރާއްޖެއެއް އޮންނަން. އެހެންވީމަ އިޤްތިޞާދުގަ އަޅުގަނޑުމެން އެ ފުދުންތެރިކަން އިތުރު ކުރެވިއްޖެ ކަމަށް ވަންޏާ ފަރުދުން އަތުން ޓެކްސް ނަގާކަށް ނުޖެހޭ. ފަރުދުން އަތުން ޓެކްސް ނެގުމަކީ، ފަރުދުން އަތުން ޓެކްސް ނެގުމަކީ ވަރަށް ގިނަ ބަޔަކަށް އޭގެ ބުރަ އުފުލަން ޖެހޭ ކަމެއް. ފަރުދުން އަތުން ނަގާ ޓެކްސް ނަގާނީ ހަމަ ގަބޫލު ނުކުރައްވާތި، ހީފުޅުވެސް ނުކުރައްވާތި ނަގާނީ ހަމައެކަނި ވިޔަފާރިވެރިން އަތުން ކަމަށް. އިނގޭތޯ؟ އެހެނެއް ނޫން ވާނެ. ވިޔަފާރިވެރިން ވިޔަފާރި ކުރާ ކުންފުނިން ޓެކްސް ދައްކާނެ. ވިޔަފާރި އެސްޓެބްލިޝްމަންޓުން ޓެކްސް ދައްކާނެ، ބީޓީއޯ މި އަނެއް ބިޒްނަސް ޓާންއޯވަރ ޓެކްސެއް ދައްކާނެ. އަދި އޭގެ އިތުރަށް އެމީހުންނަށް ލިބޭ ހިއްސާގެ އާމްދަނީ ނޫނީ އެމީހުންގެ ވިޔަފާރިން ލިބޭ ފައިދާއެއް އަދި އެމީހުން ޕާސަނަލް ޓެކްސެއް ދައްކާނެ. އިނގޭތޯ؟ އެކަމަކު އެމީހުން އެކަންޏެއް ނޫން ޓެކްސް ދައްކާނެ. ވަކި ވަރަކަށްވުރެ މައްޗަށް އާމްދަނީ ލިބޭ، މުސާރައިން އާމްދަނީ ލިބޭސް ވަކި ވަރަކަށްވުރެ މައްޗަށް އާމްދަނީ ލިބޭ މީހުން ހަމަ ޓެކްސް ދައްކަން ޖެހިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ތަޞައްވުރުގަ، އަޅުގަނޑުމެން އިޤްތިޞާދީ ވިސްނުމުގަ އިންކަމް ޓެކްސަކާ ނުލާ، ޕާސަނަލް އިންކަމް ޓެކްސަކާ ނުލާ، ކުންފުނިތަކުން ޓެކްސް ދައްކާށޭ، ހަމަ އަޅުގަނޑުމެން ތާއީދު ކުރަމޭ. އެކަމް ޕާސަނަލް އިންކަމް ޓެކްސަކާ ނުލާ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ޚަޒާނާ މުއްސަނދި ކުރާނެ ގޮތްތަކަކަށޭ އަޅުގަނޑުމެން ވިސްނާފަ އެހެރީ. އެ ގޮތްތަކަށް އަޅުގަނޑުމެން އެކަން ނުކުރެވިއްޖެ ނޫނިއްޔާ އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ ޕާސަނަލް އިންކަމް ޓެކްސް ނަގާކަށް. އޭގެ މާނަޔަކީ އެއްގޮތަކަށްވެސް މި އަނެއް އެބްސޮލިއުޓްކޮށް އިނގޭތޯ؟ އެބްސޮލިއުޓްކޮށް އިންކަމް ޓެކްސް ނަގަން ދެކޮޅު ހަދަނީކީ ނޫން. އެކަންކަމާ ހަމަޔަށް އަންނާކަށް ނުޖެހޭ. އެއަށްވުރެ އެނޫން އެހެން ވަސީލަތެއް އެބަހުއްޓޭ. އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ދިވެހިރާއްޖޭގެ މި ޓްރެޝަރީ ނޫނީ ދިވެހިރާއްޖޭގެ ޚަޒާނާ މުއްސަނދި ކުރަން. އެހެންވީމަ އެކަންކަން ކުރެވިގެން ނޫނިއްޔާ، ނޫނީ އެކަންކަން ނުކުރެވިއްޖެ ހާލަތެއްގަ ނޫނިއްޔާ، އިންކަމް ޓެކްސް ނަގަން، ޕާސަނަލް އިންކަމް ޓެކްސް ނަގާކަށް އަޅުގަނޑުމެން ތާއީދެއް ނުކުރާނަމޭ. އެއީ އޭގެ މި މުރާދަކީ. މި އިންތިޚާބާ ގުޅިގެން ހަމަ މި މީޑިއާގެ އަދި ބައިނަލްއަޤްވާމީ ބައެއް ފަރާތްތަކުން ވެސް ފާހަގަކުރެއްވި ކަމަކީ، އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ކެންޑިޑެސީ ބާތިލް ކުރުމަށް ޕީޕީއެމްގެ ކައުންސިލް މެމްބަރަކު ސުޕްރީމް ކޯޓަށް ލާފައި އޮތުމާ ގުޅޭ ގޮތުން ޕީޕީއެމްއާ އެކަމާ ގުޅުވައިގެން ވަރަށް ބޮޑަށް ވާހަކަ އެބަ ދެއްކެވޭ. މި ނަޝީދުގެ ކެންޑިޑެސީ ބާތިލް ކުރަން ކުރިން ނޫޅެ، އެ ބޭފުޅުން ފާހަގަކުރައްވާ ކަމެއް ކުރިން ނޫޅެ މިހާރު އުޅެންވީ ސަބަބަކީ ކޮބައިތޯ؟ މަނިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ރަނގަޅު ކަމެއްތޯ؟ ނޫން، އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ އަޅުގަނޑަކަށް މިހާރު އެކަން ކުރާކަށް ނުފެނޭ. އެކަމް ކުރިން ނޫޅެނީކީ ނޫން ދެއްތޯ؟ ކުރިން ކޯޓަށް އެ މައްސަލަ އެގޮތަށް މީހަކު ނުވައްދަނީ. އެކަމް ކޯޓުގަ އެބައިން ހިނގަ ހިނގާ އޮތް މައްސަލައެއް ދެއްތޯ؟ ކޯޓުގަ އެބައިން ހިނގަ ހިނގާ އޮތް މައްސަލައެއް. އަޅުގަނޑުމެންނަށް ވާގޮތީ އަޅުގަނޑުމެން ބަލަން ބޭނުންވާ ނޫނީ ފެންނަން ބޭނުންވާ ކަމެއް ނޫނީ ނުއެއް ފެންނާނެ. އަޑުއަހަން ބޭނުންވާ ވާހަކައެއް ނޫނީ އަޑެއް ނީވޭ. ރައީސް ނަޝީދުގެ މައްސަލަޔަކީ، ރައީސް ނަޝީދަކީ ގާނޫނު އަސާސީގަ ރިޔާސީ ކެންޑިޑޭޓަކަށް ހުރި ޝަރުތުތައް ފުރިހަމަވާ ބޭފުޅެއްކަމެއް އަދި އެކަށައެއް ނޭޅެ. އިނގޭތޯ؟ އެކަށަ ނޭޅި އޮތުމަކީ އެކަން އެކަށަ އެޅުމޭ ބުނާނެ ކަމެއް ނެތް. އެހެންވީމަ އެމަނިކުފާނުގެ މައްޗަށް އޮތް ޖިނާއީ ތުހުމަތަކާ ޖިނާއީ ދައުވާއެއް އެބަ. އެ މައްސަލަ އޮތީ ނުނިމި. އެހެންވީމަ ޕީޕީއެމްގެ ފަރާތުން ރިޔާސީ ކެންޑިޑޭޓު ވެސް، ރިޔާސީ ކެންޑިޑޭޓުގެ ރަނިން މޭޓު ވެސް، އަދި މިނޫން ބޭފުޅުން ވެސް މި ވާހަކަތައް ތަކުރާރުކޮށް ދައްކަމުން މި އަންނަނީ. އެ މައްސަލަ އެބަ ހައްލުވާން ޖެހޭ. އެއީ ވޯޓުގެ މާކުރިން އަޅުގަނޑުމެން ދަންނަވަން އަންނަ މައްސަލައެއް. އެކަމް އެޔަށް އިޖާބަ ދޭން ޖެހޭ ފަރާތްތަކުން އިޖާބަ ނުދީ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނުދެކެން ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓުގެ ފަރާތުން ނޫނީ ޕީޕީއެމް ޕާޓީގެ ފަރާތުން ގޮއްސަ އެ މައްސަލަ ވައްދައިގެން ރައީސް ނަޝީދުގެ ކެންޑިޑެސީ ބާތިލް ކުރަން އުޅޭކަން އެއީ އަޅުގަނޑުމެން ތާއީދު ކުރާ ގޮތެއް ނޫން. އެކަމް އޭގެ މާނަޔަކީ އެއްގޮތަކަސް އެކަމާ ނޫޅެ ތިބީކީވެސް ނޫން، އެ ވާހަކަ ނުދައްކަނީކީވެސް ނޫން. އަޅުގަނޑުމެން ގަބޫލު ކުރާ އުސޫލަކީ ރައީސް ނަޝީދުގެ މައްޗަށް ވެސް، ޔާމީނުގެ މައްޗަށް ވެސް، އަދި އެހެން މީހެއްގެ މައްޗަށް ވެސް ޖިނާއީ އަދުލުގެ ނިޒާމް ހަމަހަމަޔަށް ހިނގަން ވާނެ. އިނގޭތޯ؟ ޖިނާއީ އަދުލުގެ ނިޒާމް ހަމަހަމަޔަށް ހިނގަން ވާނެ. އަޅުގަނޑު ވެސް ގާނޫނު އަސާސީގައި ބުނާ ސިފަތަކުން ކުރެ ސިފައެއް އުނިވާ ފަދަ ކަމެއް ހުކުމެއްގެ ތެރެއިން އަޅުގަނޑުގެ މައްޗަށް އަންނަ ވަރު ކަމެއް ކޮށްފަ، އަޅުގަނޑުގެ މައްސަލަ ކޯޓަށް ވަދެފަ އޮތްޖިއްޔާ، ކޯޓުން އެކަން ކުރުމަށް އަޅުގަނޑު ޖާގަ ދޭންވާނެ. އެ ޖާގަ ދީގެން އަޅުގަނޑުގެ މައްޗަށް އެކަން ސާބިތު ވެއްޖެ ކަމަށް ވަންޏާ ރިޔާސީ އިންތިޚާބު ކުރިމައްޗަށް ނުލެވޭނެ. ހަމަ ރައީސް ނަޝީދަށް ވެސް އޮންނަންވާނެ އެ ހުކުމް. އަނެއްކާ މިއަންނަނީ ގައުމުގެ ރައީސްކަން ކުރަން. ގައުމުގެ ރައީސްކަން ކުރަން އަންނަ މީހަކީ މިސާލުން ދައްކަން ވާނެ. އެހެން މީހުންގެ މައްޗަށް ގާނޫނު ހިނގާ ފަދައިން ތިމަންނަގެ މައްޗަށް ވެސް ގާނޫނު ހިނގަން ތިމަންނަ ތާއީދު ކުރަމޭ. އެކަން ދައްކަވަން ވާނެ. އެކަން މިކަން މިއޮތީ ނުހިނގާ. ދެއްތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ކޯޓުގެ ފެއިލިއައެއް އެއީ. އެއްގޮތަކަށް ސިޔާސީ މީހުންގެ ފެއިލިއައެއް ނޫން. އަދި އެއީކީ މިހާރު ލޯޔާ ވައްޑައޭ ހުށަހެޅުއްވީމަ، އޭގެ ކުށިން އޭނަ ހުށަނާޅުއްވާތީ އޭނަގެ ފޯލްޓެއް ވެސް ނޫން. އެކަމް އަޅުގަނޑުމެން ޕާޓީއަކުން ތާއީދު ކުރާ ކަމެއް ނޫނޭ، އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ނޫނޭ، އަޅުގަނޑުމެން ދަންނަވައިފިން. ދެން ހަމަ މި އަނެއް ރިޔާސީ އިންތިޚާބުގެ މޫސުމުގެ އިނގޭތޯ؟ އަޅުގަނޑުމެން މިހާރުވެސް އަޑުއިވޭނެ ދެއްތޯ؟ އަޅުގަނޑުމެން މިބުނަނީ އަޅުގަނޑު ބޭނުންވަނީ ގާނޫނީ ސަރުކާރެއް އޮންނާށޭ، ގާނޫނު ހިނގާ ބަޔަކު ދިވެހިރާއްޖޭގަ ތިބޭށޭ. ރައީސް ނަޝީދު ވިދާޅުވީ ސުޕްރީމް ކޯޓުގެ އެއްވެސް ހުކުމެއް ގަބޫލުފުޅެއް ނުކުރައްވަމޭ. މުސްތަފާ ލުތުފީ ވިދާޅުވީ ސުޕްރީމް ކޯޓުގެ ހުކުމް ތިމަންނަމެން ގަބޫލު ކުރާނަމޭ. މި އިންތިޚާބު ބާތިލް ކުރުމާ ދޭތެރޭ ރައީސް ނަޝީދު ވިދާޅުވާ ގާނޫނު އަސާސީއާ ޚިލާފު ކިތަންމެ ބޮޑު ވާހަކައެއް ވެސް މީޑިއާއަކަސް އަދި އެހެން ބަޔަކަށް ވެސް އެ ގާނޫނާ ޚިލާފު މި ދައްކަވާ ވާހަކަފުޅަކީ މާ ބޮޑު ވާހަކައަކުން ސަމާލުކަމެއް ނުދެވޭ، ފާހަގައެއް ނުކުރެވޭ އިނގޭތޯ. އެކަމް އެމަނިކުފާނުގެ ބޮޑު މައްސަލައެއް ހުށަހެޅުއްވީމަ، އެ މައްސަލައާ ބެހޭގޮތުން މީހުން ވާހަކަ ދެއްކީމަ، މީ ދެން ހަތަރު އުދަރެސް ހަމަ މި ބެދޭ ކަހަލަ މައްސަލައަކަށް މި ވެގެން މިދަނީ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑު މިއުޅޭއިރު ކޮންމެސް ކަހަލަ ބުއްދިއަށް ގަބޫލުކުރެވޭ އިންސާފެއްގެ ތެރެއިން އަޅުގަނޑުމެން ދަތުރު ކުރަން ވާނެ. ދެއްތޯ؟ އާދެ، އެންމެ ފަހު ސުވާލެއް ގޮތުން ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ދެވަނަ ފަހަރަށް މި ރާއްޖޭގެ ރައްޔިތުން މަނިކުފާނަށް ވޯޓް ދެއްވަންވީ ކީއްވެގެންތޯ؟ އެނޫނީ މިފަހަރު މަނިކުފާނަށް ވޯޓް ދެއްވަންވީ ކީއްވެ؟ މިފަހަރު ވެސް އަޅުގަނޑަށް ވޯޓް ދޭން ޖެހޭ ސަބަބަކީ މިހާރު ކުރިމަތިލައްވާފަ ތިބޭ ރިޔާސީ ކެންޑިޑޭޓުންގެ ތެރެއިން ދިވެހިރާއްޖެ މިހާރު މިއޮތް ހިސާބުން އިޤްތިޞާދީ ގޮތުންނާ އެހެން ގޮތްގޮތުން ވެސް ފުދުންތެރި ދިވެހިރާއްޖެއަކަށް ރައްޔިތުން ހަމަޖެހިގެން ދިރިއުޅެވޭނެ ދިވެހިރާއްޖެއަކަށް ހަދާދެވޭނެ ގާބިލްކަން ހުރި ހަމައެކަނި ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށް އަޅުގަނޑުމެންނަށް އަދި ގިނަ ބަޔަކަށް ގަބޫލު ކުރެވޭތީ އެ ސަބަބަށްޓަކާ އަޅުގަނޑަށް ވޯޓް ދޭން. އަޅުގަނޑު ވަގުތު ހަމައެކު މިހާ ހިސާބަށް ނިންމާލަން މިޖެހެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި މިހާ ހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު ނިމުމަކަށް.